ผู้ใดย้านเมีย ออกไปจากกลุ่มเฮาเลย สมาคมพ่อบ้านใจกล้าครับ มีบ่ครับ คนย้านเมีย ย้านเฮ็ดหยังประสาส่ำเมีย มีบางคนบอกไว้ว่า เมียน่ะส่ำส้นตีน ตามบทเด้อครับ ขออนุญาตเว้าบ่ม่วน เมียน่ะส่ำส้นตีน ป๊าด คือกล้าเว้าครับ ฟังก่อนครับ มันยังบ่จบ เมียส่ำส้นตีน เฮาเป็นเกิบ เขาคิดพาไปใสกะไป โอ้ย กะนึกว่าแน่ บ่ได้ย้านดอกเมียครับ แต่ที่ต้องหาเงินให้มันใช้ ใช้อยู่ใช้กินซุมื้อนี้นะ เพราะเมียเฮามันโง่ ต้องหาให้กินให้ใช้ หาเองบ่คัก มันขี้คร้านบ่อยากลำบาก ในฐานะผัว ไหนๆ ก็เอาลูกสาวเขามาแล้วครับ ก็ต้องรับผิดชอบอยู่แล้ว แม่นๆ เลยครับ ผู้ชายอย่างผมบ่ได้ย้านเมียหรอกครับ แต่มันสิหากินเองบ่ได้ เห็นบ่มื้อนี้ก็ต้องซื้อข้าวมาให้มันอีก บ่เคยย้านเด้อเมียน่ะ สิออกไปกินเหล้ากับหมู่อยู่ไสก็ได้ แต่ต้องโทรบอกมันก่อน มันสิตามไปเก็บบ่ถืก สบายครับ ชิวๆ ย้านเมาแฮงดอกหวา เมียบ่เคยว่าเด้ ซั้นเฮาขออนุญาตแล้วมันให้ไป แต่ที่บ่ให้ไปเพราะอิหยังฮู้บ่ครับ มันย้านอีกละ บ่กล้าอยู่คนเดียว ลำบากผมอยู่เป็นหมู่แหม เวลาหมู่ชวนแล้วบ่ได้ไปอะ เฮาบ่ได้ย้านเมียเด้ แต่เฮาน่ะมีเหตุผล เข้าใจบ่หมู่ เชื่อบ่ครับ ตั้งแต่อยู่กันมาเนี่ย บ่เคยทะเลาะกันเลยเด้ ผมบ่เคยด่า บ่เคยใช้กำลังกับเมียเลย ส่วนมากมีแต่มันด่าผมครับ ขี้คร้านเถียง เฮาบ่ได้เฮ็ดหยังผิดครับ เว้าไปก็ส่ำนั่น อยากด่าด่าไปโลด ซั้นบ่เมื่อย เอ้า เฮาชนะอยู่แล้ว เฮาบ่โต้ตอบครับ บ่เถียงนาง แต่ก็เซาไปเองล่ะ ลางเทื่อผมสูนแฮงแฮง เว้าแค่ประโยคเดียวครับ จบเลย สิบอกสูตรเอาไว้เด้อครับ คาถาของผมนี่ เว้าไว้เลย จ้าที่รัก จ้าที่รัก จบเลยครับ เป็นไงครับ ผมอะ คนบ่ย้านเมีย พ่อบ้านใจกล้า 2018 กับผมนี่แหละครับ เลิกงาน ซื้อกับข้าวให้มันแล้วก็ซักผ้า บ่เห็นต้องให้มันบอกนะครับ บ่ได้ย้านเด้นี่ บ่แม่นว่าเมียมาสั่งสั่งสั่งเด้ เฮ็ดเองเลยครับ งั้นเด้อ เดี๋ยวมันสิค่ำ เมียสิหิวอีก เห็นบ่ ลำบากเด้ผม